หลังจากอนาคตตรงนั้นว่ามีอาชีพ มีการเงินการงานสมบูรณ์แล้ว อนาคตต่อไปอีกคือหยัง ที่สุดของอนาคตของหมู่สัตว์ทั้งหลายก็คือตายนะ นี่คือเว้าเรื่องของธาตุวัตถุ คือกายสังขารซะก่อน ทีนี้อันใดเป็นทรัพย์สมบัติอันแท้จริงของทุกๆคน ทรัพย์สมบัติแท้จริงของสัตว์ทั้งหลาย ว่าคนหรือว่าสัตว์เดรัจฉานหยังก็ซ่างนะ กรรมคือสมบัติอันแท้จริงของทุกชีวิตสรรพสัตว์ที่เวียนว่ายตายเกิด บ่ว่าเปรต บ่ว่าสัตว์นรก บ่ว่าเดรัจฉาน บ่ว่ามนุษย์ เทวดา พรหมทั้งหลาย นั่นคือกรรม นั่นแหละ เขาก็รับสิ่งที่เขากระทำไว้นั่นแหละ อันเกิดจากการกระทำทางกาย ทางวาจา แล้วก็มันก็มารวมเบ็ดเสร็จไว้ในใจ คือสัญญา นี่คือสมบัติอันแท้จริง นี่คืออนาคตของหมู่สัตว์ เว้ารวมใหญ่ อนาคตของหมู่สัตว์ก็คือรับกรรมที่ตัวเองกระทำเอาไว้ ในขณะที่ยังมีชีวิตอยู่นี่แหละ เฮาสิไปรับกรรมอันเป็นที่ลำบาก ทุกข์ยาก หรือเจ็บปวดแสบร้อน ก็ขึ้นอยู่กับการกระทำของเฮาในชาตินี้ ในปัจจุบันนี้ นั่นแหละคืออนาคต เฮาต้องไปรับสมบัติของเฮาเอง คือการกระทำทางกายและวาจา แล้วสิมันรวมเซ็นสัญญาเอาไว้ บันทึกเอาไว้ ในความรู้สึกของใจ นั่นแหละคือกรรม ทรัพย์สมบัติของสัตว์ทั้งหลาย ที่สุดของหมู่สัตว์ทั้งหลายที่สิบ่มาเวียนว่ายตายเกิด ให้เกิดกลายเป็นทุกข์ เกิดเป็นหยังก็ทุกข์ทั้งเบิดแหละ สัตว์นรกทุกข์ เปรตทุกข์ เดรัจฉานทุกข์ มนุษย์ทุกข์ เทวดาทุกข์เด้ นั่นแหละ ถ้าเฮาบ่สละทรัพย์สมบัติออกทั้งเบิดได้นี่ เฮาก็ต้องเวียนว่ายตายเกิด รับทุกข์อยู่จั่งซั้น ทรัพย์สมบัติคือกรรม คือการกระทำของเฮาเอง ฉะนั้นเฮ็ดจั่งใดเฮาสิสละทรัพย์สมบัติเหล่านี้ออก เฮาก็ต้องจ่อเข้ามาที่จิตเจตนา คือใจของเฮาเอง จั่งว่าที่จริงถ้าเฮาเข้าใจดีแล้ว วางจิตเป็นแล้ว คำว่าเข้าใจเรื่องของโลกตามความเป็นจริง เข้าใจธรรม สัตว์โลกเวียนว่ายตายเกิด เพราะกระทำกรรมไปต่างๆนานาสารพัด เกิดสูงเกิดต่ำ เกิดดีเกิดร้าย ก็คือการกระทำของเฮาเอง และเฮ็ดจั่งใดเฮาสิสิ้นกรรม ก็ต้องพยายามหยุดความคิดนี่เอง ต้องถิ่มทรัพย์สมบัติที่มีอยู่ในโลก ถิ่มก็คือบ่แม่น อาศัยการคิดนั่นแหละ จึงรู้ รู้วิธีวาง วิธีปล่อย วิธีทิ้งให้หมดสิ้น เมื่ออาศัยการคิดรู้สรุปเหตุ มาสรุปเหตุได้ผลแล้ว เหลือแต่การทำจิตให้ตั้งมั่นเท่านั้นแหละ ส่วนมากเฮาสิขาดความตั้งมั่น ขาดสมาธิ ขาดความตั้งมั่นของจิต ส่วนมากมันสิหวั่นไหว เพราะความเคยชิน ความตั้งมั่นตั้งไว้ไส อยู่ในฐานใด เพิ่นก็รู้ เพิ่นก็บอกเฮาอยู่เด้ ตรงๆอยู่เด้ เฮาบ่เข้าใจคักซื่อๆ สติ นี่ นึกถึง ฐานที่ตั้งของจิตคือสติ นึกถึงหยัง กาย เวทนา จิต นั่นแหละ เป็นศูนย์รวมสรรพธรรมทั้งเบิดอยู่ในหั้น กาย เวทนา จิต ธรรม นึกถึงกายในกายอันหนึ่งก็คือลมหายใจ เวทนาในเวทนาก็คือความรู้สึกอันเกิดจากลมหายใจต่อเนื่องไป จิตในจิตคือสติกำกับจิต กำจับจิต แล้วก็เป็นผู้มีสติรู้อยู่ในจิตหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง อารมณ์เป็นหนึ่งต้องเป็นอารมณ์อุเบกขาเท่านั้น เป็นกลางเท่านั้นจึงจะเป็นหนึ่งได้ ถ้าเป็นสุข ถ้าเป็นทุกข์ พอใจบ่พอใจ บ่เป็นหนึ่ง จั่งว่าเฮาขาดความตั้งมั่นหนึ่งดอก ขาดสมาธิ ส่วนการได้ยินได้ฟังใคร่ครวญพิจารณาไปจั่งใดกะ มันก็ลงโตเบิดนั่นแหละ สัตว์ทั้งหลายเกิดขึ้นมาแล้ว ต้องแก่ ต้องเจ็บ ต้องตาย เฮาก็เข้าใจอยู่ นี่คือเข้าใจ ถกเถียงบ่ได้ นี่เข้าใจ เหลือแต่ว่าเฮ็ดจั่งใดเฮาสิบ่หวั่นไหวกับสิ่งที่เข้ามากระทบกระทั่ง นะ ก็แค่อยู่กับลมหายใจมั่ง อยู่กับความนิ่มนวล หรือความรู้สึกในกายอันเป็นอุณาโลม ตั้งจุด ฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งความรู้สึกอันเป็นหนึ่ง เรียกว่าสมาธิก็ดี อย่าหนีออกจากความรู้สึกในหน้าผากมั่ง ความรู้สึกในบนหัวมั่ง ระหว่างท่ามกลางอกมั่ง ท้องมั่ง เนี่ย ทำให้บ่อย ทำให้มาก มันเกิดความเคยชิน มันก็ตั้งมั่นตั๊ว พออิหยังเข้ามากระทบกระทั่ง แล้วมันก็เปลี่ยนไป แล้วมันก็หายไป แล้วมันก็ดับไปดอก คือเฮาเห็นนั่นเห็นนี่ เฮาก็บ่เห็นอยู่อันเดียวดอก ถ้าเฮาคิดถึงแล้ว มันก็แค่เห็นแล้วก็หายไป เกิดแล้วก็ตายไป พบแล้วก็จากไป เห็นไหม ทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ดอก มีแต่ความเปลี่ยนแปลงไป สู่ความแตก ดับ ทำลาย สูญสลายไป ทุกคนคิดได้คือกันนี่แหละ อันนี้ก็ดี กายก็บ่เป็นของเฮาเนี่ย ถ้าเป็นของเฮา เฮาก็บังคับได้ อย่าเจ็บ อย่าปวด อย่าป่วย อย่าหิว อย่าร้อน อย่าหนาว แม้ ถ้ามันเป็นของเฮา นั่น มันก็บังคับบ่ได้อะ ผู้ใดก็เข้าใจได้ส่ำนี้ นี่แหละ คำว่าปัญญา ปัญญาก็แปลว่า ความรู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง ที่มีความเกิด มีความดับเป็นธรรมดา บ่อาจสามารถที่สิรั้งเอาไว้ได้ หรือเฮ็ดให้มันมั่นคงได้ บ่มีอิหยังจีรังยั่งยืน บ่มีอิหยังมั่นคง มีแต่ความเสื่อมสลายแตกดับไปเท่านั้นนี่ เฮาก็คิดได้แล้วเด้ เฮ็ดจั่งใดเฮาสิบ่ไหวไปกับมัน เวลามันเจ็บปวดป่วยนี่ มันอนิจจังแล้วนี่ เห็นบ่ ถ้าเฮาบ่คิดหวั่นไหวไปกับมัน ทุกข์มันก็เกิดบ่ได้เด้ล่ะ มันฮู้แต่ว่ามันเป็นแบบนี้ซื่อๆ มันก็รู้แต่ว่านี่กายตอนนี้มันกำลังเป็นของมัน มันเจ็บของมัน เฮาบ่ได้เจ็บนำมัน แต่เฮาก็รักษาเพียงว่าบ่ให้มันเจ็บซื่อๆ ใจบ่หวั่นไหวเด้ กายมีอยู่ รู้อยู่ มันบ่เจ็บคักเด้ ถ้าเฮามีวิธีตั้งมั่นของเฮาเองล่ะ ถ้าเฮาก็อยู่ในความตั้งมั่นของเฮาเอง ส่วนมากมันเจ็บคัก คือมันอยากเซา มันโอด มันครวญ มันบ่นเพ้อรำพัน มันอยากตัดถิ่ม มันอยากอิหยังก็สารพัดไป ผู้ใดเข้าไปเพ่งในจุดที่บ่เป็นของเฮาได้ ที่บังคับมันบ่ได้ ผู้นั้นก็เป็นทุกข์กับสิ่งที่พยายามสิบังคับให้มันเที่ยง ให้มันบ่เป็นแบบนี้ บ่เจ็บ บ่ปวดแบบนี้หั้นนะ นั่นแหล้ว ฉะนั้นส่วนมากเฮาขาดสมาธิ ขาดจิตที่ตั้งมั่น มันจึงหวั่นไหวไปได้ง่าย หวั่นไหวคือคิดไปนั่นเอง เวลารูปรสกลิ่นเสียงเข้ามากระทบ เวลาคนด่านี่ครับ หวั่นไหวไปนำเขา หมายถึงคิดไปอยากอธิบายให้เขาเข้าใจเจ้าของว่าเจ้าของดีแนวนั้นแนวนี้ เฮ็ดแนวนั้นแนวนี้เป็นประโยชน์แบบนั้นแบบนี้ นี่แหละเอิ้นว่าหวั่นไหว คิดอยากอธิบายขยายความให้เกิด ให้เขามาเข้าใจเฮา เวลาเขามาด่าส่วนมากเป็นแบบนี้ แต่เวลาเขาย้องก็เหมือนกัน ก็คิด ก็อยากยกอ้างขึ้นหลายกว่าเก่า นั่น เห็นบ่น่ะ ถ้าเอาถูกใจแล้ว ความบ่ถูกใจก็ติดตามกัน ถ้าเอาบ่ถูกใจแล้ว ความถูกใจก็มาติดตามกัน เพราะว่าอยากให้เขาถูกใจ ให้เขาถูกใจ นั่นแหละ สรรเสริญนินทา ความได้สิ่งใดสิ่งหนึ่งมาก็อยากรักษาไว้ บ่ให้มันเสื่อมสลายไปเด้ ถ้าเฮาได้มาแล้ว ถ้าเฮาบ่ยึดกับมัน มันก็บ่มีอิหยังได้ บ่มีอิหยังเสียเด้ ได้มาหรือเสียไป ได้ลาภก็เสื่อมลาภจั่งซี้ ถ้าเฮาบ่ไปยึดในสิ่งที่ได้มา มันก็บ่มีอิหยังเสื่อมดอก นั่นล่ะ นินทาและสรรเสริญก็บ่มีดอก ถ้าเฮาบ่ยึดมันจักอย่างหรอก ที่มันมีมันก็เลยเป็นสุขและก็เป็นทุกข์ นั่น มันก็เป็นจั่งซั้นตั๊ว มันมีเพราะว่ายึดเด้ ถ้าบ่ยึดมันก็บ่มีเด้ นั่นแหละ จั่งว่าพวกเฮาสร้างความตั้งมั่นไว้ในกายให้มันมาก บางคนก็ตั้งอยู่กับลมหายใจได้ บางคนก็ตั้งอยู่กับความรู้สึกในกาย อันเป็นจุดอุณาโลม หรือนิ่มๆ นวลๆ อยู่หน้าผากมั่ง กลางหัวมั่ง ท่ามกลางระหว่างอกมั่ง มันเป็นอุเบกขาเด้ มันจั่งขึ้น ถ้าจิตบ่คิดบ่นึก ความรู้สึกพอใจและบ่พอใจบ่เกิดกับบุคคลที่เฮาไปคิดถึง สัตว์ที่คิดถึง เรื่องราวที่คิดถึง ดินฟ้าอากาศคิดถึง ลมร้อนลมหนาวที่คิดถึง มันบ่หวั่นไหว แล้วมันก็ตั้งมั่นเอง แต่มันก็รู้ นั่นแหละ มันจั่งสิรู้โดยสัญญามันเอง โดยบ่ปรุงแต่งสัญญาดอก แต่ว่าพวกเฮามันแค่ขาดจิตตั้งมั่นซื่อๆ ส่วนมากเฮาก็เป็นธรรมดาในการฟังธรรมแล้วเฮาก็คิดวาดฝันเอา หวังเอาผลมันนั่นแหละ แต่ถ้าเข้าใจดีแล้วก็วางผล แล้วก็อยู่กับเหตุมัน อยู่กับทางมัน วางผล มรรคเป็นต้น ผลเป็นปลาย ที่จริงถ้าเฮาอยู่กับแค่ลมหายใจได้แล้ว มันก็ดับทุกอย่างแล้วเด้ จิตใจเฮา ความคิดของเฮาบ่ไปหาบุคคลที่เคยมีความผูกพันสัมพันธ์กันมาก่อน ที่เฮารู้จัก ความคิดบ่ไป ถ้าบ่คิดไปแล้ว มันก็บ่มีอารมณ์เกิดได้ ตั๊ว มันบ่คิดไป มันก็อยู่ในอุเบกขา อยู่ในการวางเฉยของมันอยู่จั่งซั้นแหละ แม้กระทั่งมันคิดไป มันก็เป็นสังขารุเปกขาญาณเอง เห็นความคิด คิดปรุงแต่งไปจั่งซั้นจั่งซี้ อ๋อ มันคิดแบบนี้ของมัน แต่ว่ามันก็บ่กระเทือนเข้ามาสู่อารมณ์เฮาได้ เลยเป็นสังขารุเปกขาญาณ วางจิตเป็นกลางกับความคิดที่มันคิดไป หรือว่ามันคิดขึ้นเองก็ได้นะ แต่ว่าขอให้เฮาสร้างสมาธิ สร้างความตั้งมั่นไว้อยู่ในกายเฮาเป็นที่ยึดไว้ก่อนตั๊ว นั่นแหละ จั่งว่าขาดตัวนี้หนึ่งดอก ส่วนมากอะนะ ที่จริงฟังผู้ใดก็เข้าใจรู้เรื่องเบิดแล้ว ผู้ใดเกิดมาตายแม่งเบิดละ เนี่ย เข้าใจเบิด แต่ว่าตอนมันสิตายจริงๆ ติ แต่ของบ่มีที่ตั้ง แต่ของบ่มีวิหารธรรมก็ว่า ที่ตั้งก็ว่า สมาธิก็ว่า จิตตั้งมั่นก็ว่า จิตตั้งมั่นในอารมณ์ความรู้สึกที่เป็นหนึ่งกับอุเบกขานี่ก็ว่า อันเดียวกันเบิดที่บอกมัน เนี่ย สร้างตัวนี้ไว้ จั่งว่า ถ้าคนรู้ลมหายใจอยู่ตลอดตลอดแล้ว อุณาโลมหรือปีติมันก็เกิดของมันเอง ก็รู้แค่รู้สึกโต จึงเรียกว่าเวทนาในเวทนาเด้ เวทนานอกคือพอใจกับบ่พอใจ อันไปเกิดจากความคิดถึงผู้นั้นผู้นี้เด้ ถ้าเวทนาในเวทนาในเวทนา เป็นอุเบกขา เป็นความรู้สึกที่ปีติปราโมทย์เกิดขึ้นในระหว่างกายเฮาซื่อๆ นี่หนึ่งเด้ ตั้งอยู่หม่องนี้หนึ่ง นั่นแหละ เห็นนั่นเห็นนี่ก็ผ่านภพเข้ามา มันก็รู้ของมันเองแหละ ถ้าเฮาดึงเข้ามา เฮาก็รู้แล้ว ดึงเข้ามา คิดเข้ามา เกิดอารมณ์พอใจบ่พอใจแล้ว ถ้าเฮาบ่คิดมันสิเกิดหยังขึ้นได้ มันก็บ่มีอิหยังเป็น เอิ้นว่าตัดกรรมก็ว่า ตัดกรรมก็ตัดโดยการบ่นำสิ่งทั้งหลายทั้งปวง ในสิ่งที่ฮู้ที่เห็นมาคิดนั่นเอง และตัดกรรมก็ดี จั่งว่าสมบัตินี่มันเป็นของโลก ทำคืนแก่โลกซะ สมบัตินี่คือกรรมของเฮาเองนั่นแหละ การกระทำทางกายและวาจา มันสิรวมมาไว้ที่ใจ รวมมาไว้ที่ความรู้สึก ความรู้สึกส่วนมากก็แบ่งเป็นสอง พอใจกับบ่พอใจนั่นเอง ถ้าพอใจอยู่ ความไม่พอใจ แม้นไม่ปรารถนาก็เกิดขึ้น ถ้ายังปรารถนาสุขอยู่ ทุกข์แม้นไม่เอา ไม่ปรารถนา ทุกข์นั่นก็ได้เอง นั่นแหละ จั่งว่าสร้างสมาธิ สร้างจิตให้มันตั้งมั่นในตัวเอง มันก็แค่นี้ บ่ต้องพิจารณาหลายก็ได้ ฟังเพิ่นไป ฟังไป ฟังไปก็เห็นคล้อยตามเพิ่น โอ้ มันแม่นของเพิ่นเด้เนาะ เนี่ย ทิฏฐิปัตตะ มีความเห็นจริงถูกต้องตรงตามความเป็นจริง กับชีวิตเจ้าของเอง แล้วก็กับชีวิตสรรพสัตว์อื่นๆ อีกพร้อม เนี่ย มันก็ลง มันก็บ่มีแนวขัดแนวแย้งกันครับ เหลือแต่ความตั้งมั่นเท่านั้นเอง ตั้งมั่น นั่นแหละ พอ